산이라는 단어를 보면 혹시 주말에 등산 가자고 하시는 아버지의 얼굴이 떠오르나요? 등산을 좋아하는 친구들은 산에 올랐을 때의 보람을 느끼겠네요. 자, 먹다라는 단어를 보면 어제 먹었던 맛있는 삼겹살이 떠오를까요? 반면 헛이나 시 이런 말들을 보면 의미가 떠오르나요? 그런데 이 말들은 헛소리나 오시다와 같은 특정 말에 붙을 때 그 의미와 쓰임을 명확히 파악할 수 있습니다. 헛은 이유 없는, 보람 없는의 의미를 나타내고 시는 높임의 표현이라는 것을 알 수 있죠. 이렇게 단어는 의미를 가지고 있으면서 자립해서 쓸 수 있는 말이에요. 형태소의 개념에서 자립성이라는 개념이 추가됐다고 보시면 됩니다. 이때 주의할 부분이 있는데 조사의 경우 자립성이 없고 문법적인 기능을 가지고 있어요. 그러나 다른 단어들과 명확하게 구분되는 지점이 있기 때문에 중고등 문법에서는 단어로 인정을 합니다. 자, 단어 개념 이해되셨죠? 다음 시간에 만나요.